Hello? Peekaboo. อย่าเข้าไปนะลูกนะ อันนี้แค่วางไอ้นั่นเฉยๆนะ ซ่อมแซมตาข่ายเฉยๆ เตรียมไว้ปลูกผักปลูกดอกไม้นั่นแหละ แต่มันยังไม่ได้ไอ้นี่หรอก ยังไม่ขุดหรอก มันขุดยังไม่ได้ ก็เลยเอาอะไรมาหนุนๆไว้ แต่หมานั่นบอก โอ้ย ดื้อหลาย พังไปแล้ว พังของแม่แล้ว นั่นๆ ไม่ต้องลากมานะ หมาดื้อเวลา เดี๋ยวมันก็หม่นคือเก่า มันขี้ดื้อปานนี้นั่น แต่ก็ซ่อมแซมนั่นเนาะ ซ่อมแซมตาข่ายตาเขยมันนะ มันยังขุดลึกไม่ได้ไง มันแข็ง แต่ 2 วันนี้แหละ 2-3 วันนี้หิมะไม่มาไง มันก็เลยแดดๆ มันก็เลยพอขุดแง่ๆๆลงซื่อๆ มันขุดยังบ่ทันได้ดอก ซ่อมแซมตาข่ายซะก่อนเนาะ หม่องปลูกดอกไม้ซื่อๆดอก ปลูกดอกไม้ปลูกผักนำมันล่ะ นี่ โตขี้ดื้อ โตขี้ดื้อใหญ่ โตขี้ดื้อ ปีนี้ก็ต้องติดอยู่นี่อีกละ ปีที่แล้วอุตส่าห์เก็บของทุกสิ่งทุกอย่างแล้วนะ ก็สิขนออกมาอีกแล้วติบัดนี้เนาะ เพิ่นว่าสิได้ย้ายบ้าน เพิ่นก็บ่ได้ย้ายง่ายละ อิหยังก็เฮ็ดบ่แล้ว อันนี้ก็ว่าติดหนาวก็เบิดไป 4-5 เดือนไปก็บ่ได้เฮ็ดหยัง เฮาจะเพิ่งมาเฮ็ดเนี่ย บัดนี้หน้าแล้งนี่ก็สิได้เก็บขยะหม่องนี้ไปถิ่มให้เบิด แล้วก็สิหม่องนี้ก็สิอันนั้น ก็สิทาสีหม่องนี้ ทาสีฮั้วเนี่ย เขามาเบิ่งแล้ว พวกธนาคารเขาก็บอกว่าต้องปรับปรุงอีก ข้างล่างเนาะ มันสิขายบ่ได้ราคา เขาฮ้องราคาขึ้นสูงไปหลาย มันก็บ่สมเหตุสมผล เบิ่งติล่ะ ดื้อขนาดบ่พี่น้อง ลูกข่อย ทำอะไร ไปเก็บมาปั๊ด เอกระป๋องอันปลูกผักแม่ตอนนั้นลูก เมื่อคืนฝนตกทั้งคืน เกลี้ยงแล้วล่ะเนี่ย ฝนตกแต่ไม่ได้ตกหนักนะ ตกลิ่นๆน่ะนะ หนาวเข้ามาอีกแล้ว พุ่นน่ะ เพิ่นเล่นอิหยังเพิ่นบุ นั่นน่ะ จอด จอด เท้าดำลูก โอ้ย ลมแฮงเลย มาอีกซะบ่ฝนเนี่ย แต่พยากรณ์ว่าอันหิมะสิตกอีกมื้ออื่นว่าซั่น อย่าเล่นดินลูกจอร์จ เอาไว้ข้างนอกโดนบ่ได้ เด็กน้อยไม่ได้เล่นดินเลย จอร์จนะ อันนี้เลย จอร์จทำอะไรอยู่ตรงนั้นน่ะ หืม ทำอะไรลูก